महागणाधिपतये नमः। महासरस्वत्यै नमः। श्रीविष्णुरूपाय नमः शिवाय। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे పార్వతీ పరమేశ్వరౌ. శ్రీ క్రోధినామ సంవత్సరము, దక్షిణాయనము, హిమవంత ఋతు, పౌష్యమాసము, శుక్లపక్షము, పాడ్యమి, భౌమవాసరం. ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న యావన్ మందికి, ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న యావన్ మందికి వేదమాత యొక్క ఆశీస్సులు, అనేక అనేక శుభాభివందనములు. ఆశీర్వచనం. ఓం శతం జీవ శరదో వర్ధమాన ఇత్యపి నికమో భవతి శతమితి శతం దీర్ఘమాజరమరుతజేనావర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయు. ఆయుర్దా అగ్నే హవిషో జుషాణో ఘృతప్రతీకో ఘృతయో నిరేధి. ఘృతం పీత్వా మధుచారుగవ్యం పితేవ పుత్రమభిరక్షతాదిమం. అగ్నిర్నః పాతు కృత్తికాः నక్షత్రం దేవమింద్రియం ఇదమాసాం విచక్షణం హవిరాసంజుహోతన. యస్య భాంతి రశ్మయో యస్య కేతవः యస్యేమా విశ్వా భువనాని సర్వా సకృత్తికాభిరభిసంవసానः. అగ్నిర్నో దేవः సువితే దధాతు. నమో అస్తు సర్పేభ్యో ये के च పృథివీమను ये అంతరిక్షే ये దివి తేభ్యः సర్పేభ్యో నమః. ये దోరోచనే దివో ये वा సూర్యస్య రశ్మిషు येषामप्सु सदः कृतं तेभ्यः सर्पेभ्यो नमः। या इषवो यातुधानानां ये वा वनस्पतिगुं ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः। श्रियमेवावरुन्धे शीते वाते पुनन्निवेत्याह। क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।